నమస్కారం. నా పేరు సహస్ర లింగిశెట్టి. నేను బాలలహరిలో 7వ తరగతి చదువుతున్నాను. ఇవాళ నేను శ్రీరాముడి ఏకపాత్ర అభినయం చేయబోతున్నాను. అయోధ్య ప్రజలకు, మా గురువర్యులకు, మాతలు కౌసల్య, సుమిత్ర, కైకేయులకు ఈ శ్రీరాముడి నమస్కారాలు. వనవాస సమయంలో నన్ను కంటికి రెప్పవలే కాపాడుకున్న సౌమిత్రియ చంచల దీక్ష, లంకా యుద్ధంలో నాకు చేయూతగా నిలిచిన సుగ్రీవుని మైత్రి, నీతికై నిర్భయంగా సొంత అన్ననే ఎదిరించిన విభీషణ ధర్మ తత్పరత, ఇవే లేనిచో రావణ సంహార కాండ ముగిసేదా. వీరందరి ఆదర అభిమానాలు నేను ఎన్నటికీ మరువలేను. నారదుని ఏమిటి, ఏమంటిది? ఈ పట్టాభిషేక సందర్భంలో నేను పేరు పేరున అందరినీ కొనుగుని నా నమ్మిన ఆశ్రితుడు అయ్యిన హనుమంతుడినే మర్చిపోయాను. హనుమంతుడు నా ఆశ్రితుడు కాదు, నా ఆత్మీయుడు, నా బహిప్రాణం. హనుమంతుడిని అభినందించటం నన్ను నేను అభినందించుకోవడమే ఆత్మస్థుతి అవుతుంది. హనుమ, శ్రీరామ కార్యమే స్వకార్యమని భావించిన ఆత్మ బంధువుడివి. నిన్ను ఎలా అభినందించగలను నాయన? ఆనాడు జానకి వియోగముతో అల్లకల్లోలమైన నా అంతరంగున ఆమె కుశల వార్త తెలిపి అమృతం చిలకించిన ఆపద్బంధువుడివి. నా అనుజుడు లక్ష్మణుడు రణరంగున మూర్చిన వెంటనే సంజీవుని తెచ్చి సౌమిత్రికి నాకు ఊపిరి పూసిన ప్రాణబంధువుడివి. హనుమ, నీవు లేక ఈ శ్రీరాముడే లేడు కదా. ఏమిటది జానకి? మన ఇద్దరికి అత్యంత ఆత్మీయుడైన హనుమకు నీ ముత్యాల హారము బహుకరిస్తావా? అవశ్యము దేవి. ఏమిటి హనుమాల ముత్యాల హారం తెంచి పారేస్తున్నాడు? దేవి, చిన్నపిల్లవాడి చేష్టలలాగా ఉన్నాయి కదా. ఇది రాజ ధిక్కారము కాదు, నీవు ఎంతో వాత్సల్యముతో ఇచ్చిన కానుకని కించపరచటము కాదు. ఆ ముత్యాలలో నన్ను వెతుక్కుంటున్నాడంట చూడు. సభాసుదులారా, సుగ్రీవ, జాంబవంత, శాంతించండి. అది అహంకారమో అవమానమో స్వామి ధిక్కారమో పరిహాసము కూడా కానే కాదు. హనుమంతునికి నాపైనున్న స్వామి భక్తి ఎవ్వరన్నా శంకించగలరా? ఆగండి, తను ఏం చెప్తున్నాడో విందాము. విన్నారా నారదముని? కన్నారా సుగ్రీవ, జాంబవంత, అంగద, విభీషణ? ఆలకించారా సోదరులారా ఏమని పలికాడో నా హనుమ? తన మదిలోనే నేను ఎన్నటూ నెలకొనున్నానంట. చూసావా దేవి, తన హృదయం చీల్చి మన ప్రతిమను తనలో చూపించాడే. ఇటువంటి మహాభక్తుడికి, ఆత్ముడికి ఇంక వేరే ముత్యాల హారము, ఘనమైన కానుకలు అవసరమా? అతని ప్రేమ, అభిమానములే అతని శక్తి. ధన్యుడివయ్యా హనుమ, ధన్యుడువు. ఈ శ్రీరాముడి హృదయంలో కూడా విశిష్టమైన స్థానాన్ని పొందిన ధన్యుడివి నీవయ్యా. నీవు చిరంజీవివై, భవిష్యత్ బ్రహ్మవై, అసమాన శక్తి సంపన్నుడివై కాక. లోకా సమస్త సుఖినో భవంతు, సర్వే జనా సుఖినో భవంతు.